กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้องเอฟซีกันหมดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้ก็ดำนาครึ่งมื้อ ครึ่งมื้อมาพอดี บ่มีน้ำ เพิ่นดูดน้ำใส่แล้วก็พากันมา โดย พากันมาจอบเบิ่งแม่เฒ่า มาเยี่ยมยามแม่เฒ่าคือเก่า ตัดภาพมาก็อยู่ที่กระต๊อบน้อยแม่เฒ่า นึ่งข้าวนึ่งน้ำแล้วบ่นะ ไปใส่เบิดแล้ว พุ้น น้องตุ่นก็นอนเย็น ยังบ่ทันได้ขวัดถ่านบ่ไอ้นา สบายดีน้องไอ้นา แม่เฒ่าไปทางใด โดย แม่เฒ่าไปทางใดแม่เฒ่านะ มันไปขอช่อนลูกเขียดจักไปแถวใดแล้ว โอ้ ไปช่อนลูกเขียด สวิง เอาสวิงมาแต่ไส สวิงจะไปนั่งของใคร เออ ยืมเขาบ่ ยืมเพิ่น เออ ยืมของในบน เออ ไปช่อนผู้เดียวบ่ บ่มีของกินบ่ เออ เลยไปหากิน มื้อจักหน่อยอ้ายสิไปเลาะเบิ่ง ถ่านนะยังบ่ทันได้ขวัดเนาะ มันยังบ่ทันไหม้เบิดบ่ ยังบ่ทันได้ขาย สบายดีลูกโตโน่ สบายดี บ่ได้ไปดำนาบ่ลูกมื้อนี้ บ่ได้ไปดำนา ไปดำนาครึ่งมื้อ ไปดำนาครึ่งมื้อ เออ ก็สิไปเลาะหาแม่เฒ่าก่อน เพิ่นว่าไปอันช่อนไปผู้เดียว ห้วย เป็นวินเป็นเวียนซะเด้ นี่เนี่ย ตูบน้อยเพิ่น เพิ่นบ่มีของกินว่ะ ไปช่อน ไปโน่โน่ ไป ไปหาแม่เฒ่าปะ ไม่ว่า เราหาแม่เฒ่า ไปหาแม่เฒ่า เราหาแม่เฒ่าอยู่หลุมพุ้นเนาะ หาแม่เฒ่าอยู่หลุมพุ้นเนาะ บางเทื่อเพิ่นย่างไปพุ้น หรือไปย่างซื้อกาแฟนมเลย เพิ่นบ่อยู่ ไปเห็นแม่เฒ่าแล้วจึงช่อนแม่เฒ่ามา ป้าโห เป็นหยังแม่เฒ่า ป้า ไปผู้เดียวเลยบ่แม่เฒ่า ป้า มอมแมมเลย งมผู้เดียว หมานอยู่บ่แม่เฒ่า มาเด้อมื้อนี้ สบายดีแม่เฒ่า สบายดี ป้า เปื้อนหมด หลิ้นขี้ตมบัดนี้ หมานอยู่ติ หมานอยู่ เออ ใส่เบิ่งดู ป้า แม่เฒ่า โอ้ย เลิกดู มันใส่เลยทีนี้ ถอดเบิ่งดูเนาะ เนาะ อย่ามอกลูก ป้า ปลาดุกนาแม่เฒ่า โตบักใหญ่ โอ้ มามีแต่ลูกมันเนาะแม่เฒ่าเนาะ ลูกเว้ย นี่ ลูกมีแต่ลูกปลาดุก เอานี่ใช้นี่ เอาเพิ่นอันน้องลงจังแรงนำเด้อนะ เออ เฮ็ดได้กินแม่เฒ่า แกง แกง เอา ป่น แกงกินโชยหน้าไปนี่ไปได้ เออ แกงไปเชื่อแหนงคือได้ใช้หม้อมันแห้งอะไรมา บ่ คือบ่เอาแหย่งเฮาหั่น เพิ่นมีช้อนนำ เออ แล้วก็เลยเอา ลูกปลาดุกหั่นนะ แม่เฒ่า ลูกปลาดุกได้นี่แม่เฒ่า ลูกปลาดุกจ้ะ ลูกปลาดุกนาได้นี่นะ ลูกปลาดุกนา ส่ำนี้ก้อยนี่ก้อยนี่ ปลาซิวก็โตบักใหญ่ ปลาซิวก็มันนำเด้อ ไปใหม่เด้อ มื้ออื่นนะ เจ้าน่ะครึ้มฝนมาตกนี่แล้วเด้นี่เนาะแม่เฒ่า เออ ยังสิไปอยู่ แม่เฒ่ามานาลี น้ำมันขอดเนาะแม่เฒ่าเนาะ อ๋อ น้ำขอดน่ะ มันฮ้อนแน่ โอ้ พอได้หมกหนึ่งได้นี่ได พอได้ป่นกิน โอ้ มื้อนี้แม่เฒ่าหมานหมาน ไปขุดเอาอีกตัวหนึ่ง ว่ามันเข้าฮูบ่แม่เฒ่า เข้าฮูช่ำ อันเนี้ย เจ้าบ่กล้าจก จกก็เอาไม้ถัง จกก็มันบ่ได้ดอก น้ำก็แห้งแล้ว ผู้จะเชิงผู้เรื่องไปดิบเฮา บ่ เอาแล้ว เจ้าจื่อบ่แหละ เอาเสียมไปนำแม่เฒ่า ไป จื่อแล้ว ไปขุดแกหน้าบ่ถึงหั่น แกเฮาเดินหั่น ไป ไปขุดนี่ เอาไว้นี่แม่เฒ่า ขังไว้ซะก่อน เออ ลูกอันนี้ หมานเด้อแม่เฒ่าเด้อ พอได้กินแลงนะแม่เฒ่าเนาะ ปลาดุกนาได มาเอาเข็มก่อนว่ามาขุดเบิ่งตัวนั้น ขังไว้ดีๆ เด้อ บ่ได้ขังมันออกเลย เออ ขังไว้ดีๆ แม่เฒ่า ไปขุดเอาอีกในช่ำนี่ พอตอนน่ะเดี๋ยวพอตอนอยู่ มัน เงิน มันขึ้นมาบกแล้วมันลงฮูบ่แม่เฒ่า อีมินเดี๋ยวเราไปกับ เออ แล้วก็เห็นปลาดุกตัวใหญ่ คันนี่คือมันบีฮูกระโปงมันบี อ๋อ โดย ไปเอา สิไปเบิ่งนำ เดี๋ยวพ่อไม้ช้างมัน พ่อเอ้ย โดย พ่อหนูอยากเอาปลา แม่เฒ่าได้กินแลงแล้วแม่เฒ่าอะ เฮาว่าเป็นเฒ่าไปทางใดเด้วะ เต็มตัวนี่ หมานๆ ไปใหม่อีกแม่เฒ่าอะ ไปขุดอัน เอาปลาดุกเข้าฮู มันบืนออกมาแล้วมันเข้าฮู ไปเอาใหม่อีกบ่หะ เอา มันบืนเข้าฮู ไปขุดพอดี เนาะ ไปขุดให้เราแน่ ไปขุดแต่เราเห็นลูกปลาดุก ไม่เห็นได้นี่ คอยน้ำมาแต่เรา โอ้ ขอนหมดแล้วเนาะ ขอย่างเนาะ คอยน้ำพูดไทยได้แล้วค่ะ มันบืนออกในหนองบ่แออย่างเนี้ย ค่ะ น้ำพูดไทยได้แล้ว สวัสดี ไปยัง ซ้ายเลยนะ ไอ้โน่ยัง เขาว่าแม่เฒ่าไปทางใดเด้ แท้จริงมาเอาปลาผู้เดียว มาแหละพ่อ โอ้ มันมีน้ำเนาะ อยู่ในนี้เนาะแม่เฒ่า เจ้าก็มันอยู่ใน นอนอยังมอกลูก ก็คู่บ่นะ มันก็อยู่พี่บ่ มันก็อยู่ตากแดดนี่ ขุดโลด ขุดโลดแม่เฒ่า เดี๋ยวมันก็อยู่เฉยๆ คนทางก็ดี วันนี้มันได้ปลาดุกหลายๆ เลย แบบมัน เอาเสียมน่ะเขี่ยออกมา อ้า เขียด เขียดมันอยู่บนนี้ อันนี้เฮ้ยเฮ้ยเฮ้ยเสียไปหูไปชูเสียมันเป็นนี่แล้ว เอาเขียด ทางนี้ เอาเข้า มันเข้าในนี่บ่แม่เฒ่า เข้าคนนี้นะ เอาขุดไปอีก เห็นแล้ว เห็นแล้ว หูปลาดุกนี่ นี่ใส่ นี่ แม่ไม่ชอบขึ้นบ่พี่โล อันนี้นี่ก็มีหูได้แม่เฒ่า บ่ยันหูมันชอดพระนี่ นี่เข้านี่แหละ ไอ้ดีบ่ดีโล ย่ามันชอดที่หูนี่ นี่นี่มันมีหูได้แม่เฒ่า ขุดเบิ่งอยู่ มันบ่ไปไกลนะ ปลาดุกฮะ อ้าว หนูเห็นเขียด หู ขุดไปอีกแม่เฒ่า หู หู มาพี่ มาพี่นี่ ทางนี้ หู มาพี่ ปลา มันบืนเข้ามานี่เนาะแม่เฒ่า บืนเข้ามา นี่ คนบัดชังพวกเอาไม้แย่เข้ามา มันมีกะปูอีกได้ เอาอีกเนาะ กะปูกันเนาะแม่เฒ่า เอากะปู เนาะ เห็นบ่เนาะ ว้าว ไปพ่อสิจับเอา จับเอากะปูนะ กะปูเอา ได้แล้วนี่ ปลาดุกแม่เฒ่า ยัง ถมเนาะ ถม ถมนี่ซิ โอ้ อันในนี้หาเอาเบิดเล่นบ่ จะเอาเบิดเลยแม่เฒ่า เออ ช้อนเม็ดละได้ มันหมุดขี้ต้ม แล้วไปว่าไปยังอันตูห้ามนะมันขี้ต้ม ซ่อนนู้นแม่เฒ่า บางเทื่อมันมี ซ่อนมันมีที่ เฮาย่านมันอยู่ในขี้ตม มันมีที่ ไป เมือบัดนี้ ค่ำนะ ไปโน่ออก แม่เฒ่าได้ปลาเลย โอ้ เจ็บหลังดิ เจ็บเลย เจ็บหลัง ไป พ่อหนูเห็นหัวหน้าใด หัวกะปู หัวกะปูใหญ่ ถูกแล้ว ปลา ไป สอน บวกตัวน่ะเอาได้บ่แม่เฒ่า บวกนะ บวกทางนอกนะ เออ นี่ ไปแล้วเดี๋ยวสอนอันนี้ มันหูได้ได้ มันหลายหนึ่ง ลูกปลาข่อนะ ไหน ลูก ไป ย่างไปพร้อมแม่เฒ่าไว้ไว้ หนูเห็นลูกปลาข่อเลยเนาะพ่อ นี่แม่เฒ่า ได้ปลาแม่เฒ่าแล้ว ขุดปลาเข้าฮูให้แม่เฒ่า พอได้ป่นกินแลงให้แม่เฒ่า หน่อไม้ส้มมีอยู่บ่ มันตัวใหญ่อะลีเนาะ มันเข้าเบ้า ฮะ มันเข้าฮู เข้าฮูติ อยู่ในฮูกะปู ยังอยากเบิ่งอยู่ โอ้โห มันเข้าฮู สบายดี แม่น้องตะโน สำวังเก่า สำวังเก่ากับสำ โดยสบายดี สบายดีปะนาง โดยสบายดี แล้วแลงกับแม่เฒ่า เออ นี่ ตัวนี้ตัวน้อยเนาะ ตัวนั้นตัวใหญ่ บ่อนนั้นบวกกันนั่นแล้ว จะลกหั่นดิ หยอกเล่น เออ บ่อนเฮาไปซะเอาตะกี้ฮะ บ่ อยู่ไฮ่นาพี่ ทางใน มานี่ ปลาป่นกินสันสิป่น สองมื้อ สองโตเนาะแม่เฒ่า โอ้ย ตัวหนึ่งก็กินบ่เบิดดอกเฮาเนาะ มอมแมมมืด ได้เพิ่มใส่กัน เจ้านี่เจ้าเอามาปิ้ง บ่ กินโลดแม่เฒ่า กินโลดเจ้านะ หนูบ่อยากกิน บ่ ให้เฒ่า กินเลย หนูบ่ได้อยากกิน หนูอิ่มแล้ว เฒ่าเนาะ โอ้ย ได้ ฮ้อนเอาขนาดเลย เอา เอา พุ้นกระติกน้ำเย็นกะ อยู่ไม่ได้ เอ้า พุ้น น้องไอนาเพิ่นดังไฟนึ่งข้าว นึ่งข้าวบ่ไอนา ต้มไข่ ข้าวสุกแล้ว อ๋อ พุ้น สวิงก็จนขาดมันเลยนะแม่เฒ่าเนาะ เฮ็ดเอาเองบ่ เห็นบ่กะปูไอ้นะ ปูสองโต ปลาดุกก็สองโต ปลาซิว ออกกิน เอามาใส่นำกันแม่เฒ่า ล้างใส่นำกันนี่ มีแฮงแหละ ได้ของอยู่ของกินนำแม่เฒ่า เหยื่อไปอีกมื้อหนึ่ง เหยื่อไปมื้อหนึ่ง มื้อนั้นอันกะ ไปเชิญอย่างนี้ไม่ได้ ตื่นมันน้ำลาย เอาแยงใส่กระซ้ำมือก่อน เออ เอาทอก นี่ ปลาดุกนาหากินยากเนาะแม่เฒ่า เพื่อสิได้กินมัน ระวังนะ เงี่ยงปักนะแม่เฒ่า เนาะแม่เฒ่า กินปลาดุกน้อย กินปลาดุกน้อย ครับ กะปูฮะ ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้แม่เฒ่าคำนี่เด้อ เพิ่นบ่มีของอยู่ของกิน เพิ่นไปสอน โชคดีแต่หมานได้ปลาดุกนาสองโต ได้กะปูสองโต ได้ปลาซิว แล้วก็ลูกปลาดุก พอได้อยู่ได้กิน พอได้เหยื่อไปมื้อหนึ่ง เอาฮอดนี้บ่าวจำม่ำขอขอบบุญขอบคุณ ขอบคุณพ่อๆ แม่ๆ FC ทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่ FC ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บเนาะ คิดสิ่งใดให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัยเด้อ ฝากพ่อแม่ๆ เป็นกำลังใจให้ครอบครัวบ่าวชะม่ำ กดติดตามบ่าวชะม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวชะม่ำ มันปักเด้อลูกเด้อ มันปวดแท้ได้นะ คลิปนี้บ่าวชะม่ำขอจบคลิปเพียงเท่านี้เนาะ เจอกันคลิปหน้าเด้อนี่ บาย บาย อย่า ไม่ใช่บาย อย่าจับได้ มันปักมือเด้ ต้องปัก ปักมือปวดให้ได้ลูกเนาะ อย่ามอกลูก อย่ามอกไม่เท่าไว้ ช่ำนั้นแล้ว ไม่ได้ พอดีป่นเนาะ ต้มป่นเนาะไม่เท่า แกงก็ได้ แกงได้ จุ่มเกลือหอมนี่แหละ เนาะ อย่ามอกลูก ขามันสดๆ เลยนะ ขาตัวหน่อยแม่ ตัวน้อย เลย อาบน้ำอาบในพักผ่อน จะไปแต่จักโมงแม่เฒ่า โอ้ย หากะไปนี่ เออ ใครอยู่ มืดพ้นนั่น โดย มันแดดมันอ่อนเลยละ เออ เป็นแล้วนะ เออ เออ